안녕하세요, 두빈이입니다. 오늘은 드롭 라디오의 첫 번째 사연이 왔습니다. 함께 곰곰이 생각해보면서 차근차근 읽어보도록 하겠습니다. 익명으로 보내주신 사연입니다. 안녕하세요. 친구 때문에 너무 힘든 14살 여자입니다. 저는 말이죠, 제 친구가 너무 집착이 심해서 폰도 못 만질 정도입니다. 포다 바꾸는 걸 알아듣는 제 친구는요, 원래는 빨리 카톡이나 뱀으로 문자를 받을 때까지 하고요. 씹으면 또 이것저것 화를 냅니다. 그리고 제가 그 친구와 함께 놀러 갔습니다. 이때는 괜찮았죠. 다이소에서 예쁜 인형을 발견했는데 똑같이 저보고 사라고 하더라고요. 그래서 그 인형이 실은 저는 싫다고 말했어요. 그 조그만한 인형의 가격이 2만원이어서 정말 정색하며 말했더니 또 친구가 정말 화내면서 제 뺨을 때리더라고요. 그래서 어이없는 표정으로 소리를 쳤더니 친구가 당연하다는 표정으로 웃으며 억울하면 울라고 했습니다. 그래서 저는 진지하게 절규하자고 말했어요. 근데 친구가 웃으면서 다 한다면서 팔짱을 끼면서 말을 씹더라고요. 그때 어이없었죠. 그런 일이 있고 나서 친구는 마음에 안 들면 제 뺨을 때립니다. 정말 때릴 때도 웃으면서 때리는 것이 정말 소름 끼치더라고요. 정말 너무 무섭습니다. 이 친구 어떻게 해야 될까요? 절교하자고 해도 그 친구는 너그럽게 생각하고 저를 만만하게 봅니다. 도와주세요. 네, 사연 잘 들었습니다. 그 친구 너무 소름 끼치네요. 그리고 너무 집착이 심하네요. 심해서 폰도 만지기 두렵다니 정말 무섭겠어요. 댓글로 많은 의견 적어주시면 좋겠습니다. 사연은 댓글로 적어주세요. 이상으로 첫 번째 드롭 라디오를 마치도록 하겠습니다. 감사합니다.